심음과 거둠의 법칙이라는 제목으로 하나님 말씀 증거하도록 하겠습니다. 잠언 11장은 두 종류로 인생을 말하고 있습니다. 전반부는 인생은 장사다. 그래서 남는 장사를 하라. 그게 메시지고요. 후반부는 인생은 농사다. 그런 얘기입니다. 인생의 농사의 법칙이 뭡니까? 농사 지을 때 법칙이 뭐죠? 심은 대로 거둔다. 그런 거 아닙니까? 콩 심은 데 콩 나고 팥 심은 데 팥 난다. 그러니까 안 심으면 안 생긴다. 그런 거고. 또 하나는 뭐죠? 콩 심고 팥 나기를 기다리면 안 된다는 거죠. 기대하는 걸 심어야 된다. 갈라디아 6장 7절 8절을 보면 스스로 속이지 말라. 하나님은 업신여기지 않는다. 사람이 무엇이든지 심은 대로 거둔다. 육체를 위하여 심는 자는 육체를 거두고 성령을 위하여 심는 자는 성령을 거둔다. 두 가지 메시지가 있잖아요. 심어야 거둔다. 또 하나는 기대하는 것을 심어야 된다. 육체를 심으면 육체를 거두고 성령을 심으면 성령을 거둔다. 그러니까 죽어라 세상 것, 없어질 것 심으면 뭐 육체를 거두죠. 거둬도 허망하다는 그 뜻이죠. 그래서 성령을 위하여 심는 자가 되라. 그런 얘기입니다. 근데 참 많은 사람들이 일반 농사에서는 심은 대로 거둔다 그러면 아, 당연한 법칙이지 이렇게 인정을 하면서 인생사가 농사라는 건 잘 안 믿는 것 같습니다. 이유가 뭐냐? 이게 체험이 잘 안 되거든요. 왜냐하면 시간 차가 있고 장소의 차이가 있기 때문에 그렇습니다. 농사는 봄에 심으면 가을에 거두잖아요. 그리고 심은 논이나 밭에 가보면 거기서 거두는 거 아니에요. 그러니까 좀 확실하죠. 근데 인생은 짐작이 안 됩니다. 왜냐하면 오늘 심었는데 내일 거둘 수도 있고요. 또 오늘 심었는데 30년 이후에 거둘 수도 있습니다. 시간차가 있어요. 그러니까 이런 게 참 지혜죠. 시간차가 있으니까 바보들은 안 믿어요. 근데 진짜 성령 충만한 똘똘한 사람들은 믿죠. 심으면 반드시 거둔다라는 거를. 여기서 심으면 저기서 거둡니다. 장소의 차이도 있어요. 저는 개인적으로 사역을 돌이켜보니까 첫 번째 사역지에서 고난도 많았고 억울한 일도 많았는데 잘 참았습니다. 그랬더니 두 번째 사역지에서 엄청 거두더라고요. 나 이유도 모르겠어요. 막 은혜가 넘쳤어요. 내가 하지도 않은 일들이 막 저절로 되고 뭐 돕는 자가 나오고 저는 그런 케이스예요. 강남에서 심고 강북에서 거뒀어요. 정말 그랬습니다. 거기서 진짜 신기만 했거든요. 그리고 뭐처럼 바보 같은 인생을 사나. 20대를 그렇게 살았는데 30대 때 엄청 거뒀어요. 강북에서 엄청 거뒀다고. 또 그런 것도 있는 것 같아요. 한국에서 심고 미국에서 거둔 것 같아요. 그죠? 이렇게 심은 건 여기서 심었는데 뭐 유학 가고 뭐 이민 가고 이래가지고 미국에서 거둔 것도 되게 많고 또 사람도 그런 것 같아요. 어떤 사람한테 은혜를 엄청 베풀었는데도 불구하고 배신당했어요. 배신. 근데 다른 사람은 내가 해준 것도 하나도 없는데 그렇게 저한테 은혜를 베푸는 거예요. 충성을 다하고. 이거 뭐죠? 이것도 심음과 거둠의 법칙이라니까요. 그러니까 이 사람한테 심고 저 사람한테 거두고. 하나님 앞에서는 똑같은 거죠. 어디다 심든 간에 거두는 건 하나님이 주시기 때문에 그렇다라는 것입니다. 그러므로 영적인 세계에서는 심고 거두는 거 맞습니다. 근데 우리가 왜 체감을 잘 못하느냐? 시간 차이가 있고 장소 차이가 있기 때문에 그렇다. 공간 차이가 있기 때문에 그렇다. 그러나 하나님의 관점에서 놓고 본다 그러면 반드시 주신다는 거죠. 그래서 인생은 심는 인생이 돼야 된다라는 것입니다. 오늘 내용은 이거예요. 뭘 심을 것인가? 뭐 되게 많은 건데 요약을 해야 묶어야 될 거 아니에요? 무엇을 심어야 될 것인가? 첫 번째는 16절에 보니까 덕을 심고 근면을 심어야 된다. 16절 읽겠습니다. 시작. 유덕한 여자는 존영을 얻고 근면한 남자는 재물을 얻으리라. 유덕, 덕을 심으라. 그리고 근면을 심으라. 특별히 존영을 얻었다 그러죠. 존영, 존귀와 영광이죠. 그러니까 존경이죠. 존경. 사람이 나이 들수록 필요한 게 뭔지 아십니까? 존경이 필요한 것 같아요. 옛날에는 잘 몰랐는데 시간이 가니까 어르신들을 많이 뵈니까 그런 것 같아요. 존경을 받지 못하는 어르신들은 인생을 허무하게 느끼고 서글퍼하더라고요. 나이 따라 필요가 다른 것 같아요. 그러니까 젊은 시절부터는 젊었을 땐 사랑이 필요하고 되게 20대, 30대는 그런 것 같고 그다음에 이해가 필요해요. 중년의 나이 때는 누가 이해해 주는 게 되게 필요해. 그를 이해해 주고 마지막에 노년의 때는 존경이 필요한 것 같아요. 그죠? 그래서 여러분들 그 노인한테 뭐 사랑합니다 그러면 씨도 안 먹혀요. 예. 노인한테 뭐 이해해 줍니다 그러면 나 놀리는 거냐 그래요. 존경합니다 그러면 막 웃어요. 밥 사주고. 그러니까 뭐예요? 그 존경이 필요한 거라고. 존경이. 그래서 존경하는 게 필요하죠. 반면에 교회에 젊은 오빠들 있잖아요. 오빠들. 오빠를 존경해요. 그 얘기는 남자로 안 느껴져 그 얘기죠. 욕입니다. 욕. 나는 오빠를 이해해요. 불쌍하다는 뜻이죠.
그 돌멩이 날라와요. 사랑해요. 이게 필요한데 함부로 못 하잖아요. 그거. 그러니까 사랑이 필요할 때가 있고 이해가 필요할 때가 있고 존경이 필요할 때가 있는데 특별히 존경을 받고자 한다 그러면 덕을 베풀어요. 덕. 누가 존경을 받습니까? 뭐 돈 많은 사람도 아니고 뭐 권력 있는 사람도 아니고 그런 거 아니더라고. 덕 있는 사람이 존경을 받아요. 교회에서도 보세요. 덕 있는 사람이 존경을 받지. 덕이 뭡니까? 고린도전서 10장에 자세히 나오죠. 고린도전서 10장에 모든 것이 가하나 모든 것이 유익한 것이 아니요 모든 것이 가하나 모든 것이 덕을 세우는 것이 아니다. 고린도전서 10장 23절에 나오죠. 24절. 그럼 덕이 뭐냐? 누구든지 자기 유익을 구하지 말고 남의 유익을 구하라. 덕은 남의 유익을 구하는 거예요. 그러니까 유덕한 여자라고 나오죠. 여기. 유덕한 여자는 그러니까 뭐예요? 남의 유익을 추구하는 사람. 뭐 남자 여자는 구분할 필요 없습니다. 그냥 일반 논이니까. 남의 유익을 구하는 사람이 될 때에 존경을 받는다. 그런 거죠. 그러니까 고린도전서에 나오는 건 뭐죠? 우리는 그리스도 안에서 자유롭잖아요. 뭘 해도 다 자유로운데 지식이 없는 사람들이 있잖아요. 그러면 그 사람들 뭐 음식도 함부로 못 먹고 하니까 나는 자유로워서 다 할 수 있어요. 그렇지만 그런 너무 이렇게 상처받는 사람이 있으면 좀 조심해라. 그죠? 먹지 말고 그런 것도 필요한 거죠. 그러니까 다른 사람이 상처받을 일을 안 하는 게 좋다. 왜냐? 옳고 그른 거의 문제가 아니라 이거는 가하냐 불가하냐의 문제가 아니라 덕의 문제다. 이게 무슨 뜻인지 아는 사람은 존경을 받는 거고 이게 무슨 뜻인지 모르는 사람은 존경 못 받습니다. 그러니까 말도 함부로 하고 그죠? 버르장머리 없고 막 그러잖아요. 그죠? 덕이 없는 거. 그러니까 옳고 그른 문제가 아니에요. 이거는 존경을 못 받는다니까요. 그러니까 인간 취급 못 받는 거예요. 그러니까 남의 유익을 위해서 사는 사람이 되라. 이런 거 사람들 많이 접하고 이거 배워야 되는 건데, 그죠? 이런 거 있지 않습니까? 이게 자기 유익이 아니라 남의 유익이라 그러는데 이게 잠깐만 다른 사람들에게 덕을 못 끼치는 사람들의 특징이 뭐냐면 그 이고이스트, 에고이스트이기 때문에 그래요. 자기 일을 살아가기 때문에 자기 일을 부인하고 자기 십자가를 지는 게 없기 때문에 한번 생각을 하세요. 제가 유심히 보니까 기분 나쁜 것도 있을 수 있잖아요, 사람이. 근데 두 종류 사람이 있어. 기분 나쁜 일을 당했어. 근데 이렇게 티를 막 내는 사람이 있어. 나 기분 나빠 하고 막 그게 분위기 싸늘하게 만들고 그 사람이 있으면 밥도 안 넘어가게 만들고 하여튼 그 사람이 전체 분위기를 좌지우지해. 그러니까 중요한 때 안 부르겠죠. 그 사람 있으면 상태 안 좋으면은 티를 내니까. 왜 그런가 그랬어요. 왜 그런가 보니까 그 사람은 심리가 이런 거예요. 자기가 기분 나쁜 것을 주변 사람이 모를까 봐 걱정이 되는 거야. 나 기분 나쁜데 이놈들이 내 기분 나쁜 걸 몰라? 그래서 내가 기분 나쁜 것을 모른다고 생각해서 전전긍긍하는 겁니다. 그래서 자기 기분 나쁜 것을 알려줘서 자기가 위로를 받든지 자기에게 유리한 형국을 만들어야만 속이 풀리는 사람이에요. 그러니까 기분 나쁜 것을 티를 내는 사람은 철저한 이기주의자입니다. 철저한 자기중심인 거예요. 그 깨져도 아주 박살이나 가루가 돼야 될 사람들이에요. 그죠? 그런 거죠. 그러니까 불쌍한 사람들이죠. 그때 이렇게 얘기하세요. 그냥 피곤하시죠? 그러면 돼요. 뭐냐면 너 자기 자신을 주장하고 너를 티내려고 애쓰고 있다 그 뜻이죠. 그냥 한마디 하면 되는 거야. 싸우지도 말고. 피곤하시죠? 그 얘기는 한심하다 그런 뜻이죠. 그러면 자기 속마음을 들켰기 때문에 당황해서 더 말하지 않을 가능성이 크죠. 반면에 기분 나쁜 일뿐만 아니라 뭐 상처되는 일, 뭐 세상 살다 보면은 사람 만나는 게 다 피곤한 일인데 기분 나쁜 거를 티를 안 내는 사람이 있어요. 그런 사람은 덕이 있는 사람이에요. 덕. 내가 이걸 표현함으로 말미암아 저 사람뿐만 아니라 다른 사람들에게도 누가 된다 안 하는 거죠. 그래서 공동체를 살리려고 그러고 그거 알거든요, 사람들이. 그러면 저 사람은 덕이 있구나. 그러니까 시간이 가면 갈수록 존영의 존재가 되는 거고 그렇지 않으면 뭐 잘 안 부를 걸 그 사람들 멸시당하는 거죠. 그러니까 여러분들 덕이 있는 인생이 되십시오. 그래서 이제 남은 인생은 어떻게 살아야 되냐? 덕을 베풀며 사는 거예요. 다른 사람의 유익을 위하여. 그거 예수님이 우리를 부르신 목적이잖아요. 자기를 부인하고 자기 십자가를 지고 살라. 그래서 철이 들면요, 자기 감정 표현 잘 안 해요. 왜 그냥 비굴해서 안 하는 게 아니라 그게 덕이거든요. 그 사람뿐만 아니라 주변 사람들을 세우기 위해서.
그래서 무슨 일 하든지 덕이 있는 존재가 되십시오. 제가 최근에도 우리 교회에서도 보면은 분명히 기분 나쁜 일이 있고 어려운 문제가 있는데도 말 안 하고 그냥 하나님 바라보고 예수님 바라보고 묵묵하게 견디는 분들을 봤습니다. 근데 제가 느낀 게 그래요. 어제 말씀하고 똑같아요. 성령 충만하구나. 그죠? 저렇게 할 수 있다는 게 저게 성령이 주신 능력이거든요. 화면에 말 함부로 하고 맨날 화내고 이런 거 보면은 저거 악령이 충만하구나. 뻔한 거죠. 그 다음에 남자들 근면하다. 재물 어디서 나옵니까? 근면에서 나온다는 거예요. 이게 상태가 좋으면요 부지런해집니다. 부지런함과 게으름은 성질도 아니고 기질도 아니고 영적 상태예요. 마태복음 25장 한 달러 더 받은 얘기 나오잖아요. 하나님에 대한 주인에 대한 태도가 안 좋은 거예요. 마음의 상태가. 마음이 안 좋은 거죠. 모든 생명이 그러니 마음에 있는데 당신은 굳은 사람이라 심은 데서 심지 않은 데서 거두고 해치지 않은 데서 모으는 줄 내가 안다. 그래서 두려워서 그러니까 두려움에서 땅에 묻었다. 그러니까 주인이 뭐라 그래요? 하나님이 말씀하는 거죠. 악하고 게으른 종아. 심지 않은 데서 거두고 해치지 않은 데서 모으는 줄 내가 알았느냐? 잘났다 임마. 슬피 어두운 데 가서 슬피 울며 이를 갈미 있으리라. 그런 거죠. 그러니까 하나님 앞에서 우리가 꼭 붙들어야 될 게 뭐냐? 영적 상태가 좋아야만 부지런함이 있다. 그걸 꼭 붙드십시오. 이걸 또 오해해가지고 이렇게 또 해석하는 사람도 있더라고. 참 해석도 이상해. 여기 16절 유독한 여자는 존용을 얻고 근면한 남자는 재물을 얻는다. 이걸 또 이렇게 해석하더라고. 여자는 덕이고 남자는 돈이다. 어떤 목사님이 그렇게 해석을 했더라고요. 넘어가겠습니다. 잘났다. 그러고 그냥 넘어가지. 그런 거 아니겠죠? 여자 남자를 대비시킨 게 아니고 그냥 똑같은 말 하려니까 힘드니까 모든 사람이다 그런 뜻이에요. 모든 대유법이거든. 모든 사람들 두 가지를 다 갖춰야 된다 그런 뜻입니다. 두 번째 뭘 심냐? 두 번째는 인자, 헤세드, 공의, 체다카 이거 심어야 된다는 것입니다. 17, 18절 읽겠습니다. 시작. 인자한 자는 자기의 영혼을 이롭게 하고 잔인한 자는 자기의 몸을 해롭게 하느니라. 악인의 삭은 허무하되 공의를 뿌린 자는 자의 상은 확실하니라. 인자, 헤세드죠. 그리고 18절에 공의를 뿌린 자, 체다카, 확실하다. 인자는 헤세드, unfailing love. 신약에서는 아가페라 그러죠. 무조건적인 사랑. 그러니까 뭘 심어요? 인자를 심으니까 사랑을 심으라. 그 다음에 공의를 뿌린 자, 이것도 씨 뿌리는 비하고 똑같잖아요. 공의를 뿌린 자. 의가 두 종류가 있다 그랬죠. 정의. 정의는 미슈파트, 그럼 영어는 justice. 그래서 뜻을 알기 위해서 제가 말을 붙였죠. 사법적 정의. 공정하고 공평한 거, 뭐 팔은 안으로 굽는다, 피는 물보다 진하다, 뭐 이런 소리 안 하고 공정하고 공평하게 하는 사법적 정의를 justice 또는 미슈파트 그래요. 이거 필요하죠. 그런데 윌리엄 바클레이 얘기를 했죠. 이 미슈파트 갖고만 돼서는 안 되고 그냥 something better than justice. 더 나은 무엇이 있어야 되는데 그게 체다카라고요. 그게 뭐냐면 공의죠. 공의. 공의는 우리 네 번째 의 했잖아요. 그죠? 의에 줄이고 목마른 자. 그 의는 구원이라고 구원. 구원에 줄이고 목마른 자는 복이 있나니. 체다카는 구원하는 공의. 그러니까 공평 갖고만 되는 게 아니라 일단 공평해져야죠. 근데 하나님께 내게 주시는 은혜를 가지고 어렵고 죽어가는 사람을 더 부어줘서 건져내는 능력. 그러니까 도둑질하지 않을 만큼만 벌어라. 먹고 살 만큼 벌어라가 아니라 구제하여 남을 도울 만큼 더 벌어라. 왜요? 우리가 공의로운 자, 구원하는 공의가 있어야 되기 때문에. 그래서 우리 크리스찬들은 능력이 더 있어야 됩니다. 나 혼자 먹고 사는 걸로 끝나는 게 아니에요. 구원하는 공의, 그걸 체다카라 그러거든. Something better than justice. 그게 꼭 필요하다고. 그런 거죠. 그러니까 이게 뭐죠? 복음이죠, 복음. 복음은 나를 살리고, 복음은 풍성하잖아요. 너도 살리고. 내가 복음을 부끄러워하지 아니하는 모든 믿는 자에게 구원을 주시는 하나님의 능력이 됩니다. 복음이 뭐예요? 구원을 주시는 하나님의 능력. 그죠? 유대인, 헬라인, 누구에게나. 그러니까 그런 걸 갖고 있어야 된다는 것입니다. 그러니까 사랑을 심으라, 복음을 심으라. 그 얘기죠. 십자가를 심으라. 인자는 자기 영혼을 이롭게 한다 그랬죠. 17절에. 인자하고 잔인함하고를 대비시키네. 잔인한 자는 자기 몸을 해롭게 하니라.
여러분 잔인하려 그러면 먼저 그냥 잔인해 보셨어요? 잔인하려 그러면 제일 먼저 마음이 잔인해져야 돼. 내가 저놈을 찢어 죽일라 해. 그러면은 마음이 찢어 죽인다라는 마음이 찢어져야 돼 이렇게. 그래서 나를 먼저 잔인하게 만들어야 돼요. 나를. 여러분 우리 어렸을 때 깡패들은 그랬는데 이게 병 딱 껴가지고 찌르는 게 아니야. 자기 팔부터 꺼. 그럼 피가 쭉 흘러. 그건 공포. 왜 공포죠? 자기 살도 막 이렇게 긋는데 내 살은 막 긋겠네. 그러니까 공포예요. 그거 탁 해서 걷버려. 그러니까 나를 먼저 잔인하게 만들어야 돼요. 그러니까 첫 번째 피해자가 자기 자신입니다. 그래서 잔인한 사람들 보면은 야, 자기 몸을 해롭게 하는구나. 병들었구나. 망가진 인생이구나. 그것도 몰라 바보가. 얼마나 지금 상처를 많이 입었으면 저렇게 나올까. 그런 거죠. 그래서 잔인한 인생은 자기 몸을 해롭게 한다 그러잖아요. 그러다가 병들고 죽어요. 그러니까 여러분들 잔인하라 그래도 잔인하면 안 됩니다. 인자하면 어떻게 돼요? 인자. 내 속에부터 사랑이 넘쳐나겠죠. 그럼 내 영혼을 이롭게 하겠죠. 누가 어떤 사람을 보고 인자를 베풀려고 그래요. 그럼 내가 먼저 인자해야 되잖아요. 그럼 내 마음에 예수님으로 가득 차 있겠죠. 아가페, 예수님의 사랑을 가득 차 있겠죠. 나를 살리는 거죠. 그게 얼마나 중요한 건데. 그래서 아이들에게 이런 것들을 경험시켜야 돼요. 여러분들 그 독서와 여행이 중요하다 그러잖아요. 독서는요, 사람을 만나게 만드는 거예요. 제가 볼 때 여행도 중요한데, 여행은 몸으로 가가지고 넓은 세계를 만나는 거 아니에요. 독서는, 독서가 좋은 게 뭔지 알아요? 그 한 2만 원 투자하면은 어떤 사람의 그 엑기스를 다 뽑아서 내 걸 만들 수 있어. 그러나 시간이 되면 요즘에 내가 눈이 아파서 그렇지. 책 한 100권 사다가 쫙 읽으면 막 부자가 된 것 같아. 와, 내가 100명의 엑기스를 다 뽑아 먹었네. 막 속에 숨겨놓은 것 갖다가 이렇게 비밀 장부를 열어가지고 내가 다 들춰본 느낌이에요. 생각보다 사람들이요, 착해요. 자기 있는 모든 노하우를 책을 써가지고 다 공개를 해. 근데 우리는 안 읽어, 죽어도. 그리고 답이 없다 그러고. 교보문고만 가보세요. 지혜가 넘쳐나고, 내가 진짜 나이가 들고 이제 목살해서 그렇지. 돈 버는 길, 뭐 하는 길, 뭐. 세상의 모든 죄는 찾아보면 다 있어, 거기에. 그죠? 근데 모르고 맨날 멍 때리고 있으니 문제가 되는 거죠. 제가 느낄 때 이거예요. 요즘 아이들, 10대 아이들이 맨날 꿈이 뭐냐고 TV에서 보면은 연예인이 되고 싶다 그래요. 뭐 될 수도 있지. 뭐 이렇게 노래도 잘하고 은사도 있고 뭐 될 수도 있지. 근데 10명을 물어보면 어떻게 한 10명 전부 다 연예인이 되고 싶다 그래? 이건 병든 거죠. 그러면 10명 물어봤더니 9명, 10명이 다 연예인이 되고 싶다고 말하는 이유가 뭘까요? 그들이 연예인만 봐서 그래요. 맨날 SNS에서 연예인만 보고 TV에서 연예인만 봤기 때문에. 본고대로 가는 거거든. 근데 우리 교회, 우리 세교회 키즈들 한번 물어보십시오. 또 뭐 되고 싶냐 그러면 성교 가고 싶다 그러고 장래 꿈이 뭐냐 그러면 팀장이 꿈이고 준비위원장이 꿈이고 진짜 그래요. 막 벌써 대만 선교 준비위원장 벌써 노리는 애들 많고 말레이시아는 내가 차기를 내가 하고 뭐 저분도 곧 늙겠죠. 뭐 죽겠죠. 뭐 이러면서 진짜 그렇다니까요. 그러니까 본 게 없어 그래 본 게 없어서. 그래서 무조건입니다. 우리 인생 가운데 사랑은 이게 넓게 만드는 거죠. 공의는 넓게 만드는 거 아니에요. 나를 넘어서는 거 아니에요. 스피노자, 뭐 기독교인은 아니지만 스피노자가 그런 얘기했죠. 유태인인데 나는 깊게 파기 위해서 넓게 판다. 그런 얘기를 했어요. 그래서 넓이가 깊이의 선행 조건이다. 어떤 사람은 그래. 나는 깊은 인생이 좋아요. 깊은 인생 되려고 하면 깊은 걸 추구하면 안 돼요. 깊은 걸 어떻게 추구해? 뭐 여러분들이 뭐 서기 시추해? 시추공이야? 내 인생은 그렇게 파고 못 들어가요. 깊이 들어가려고 하면 넓게 파야 깊이 들어가지. 건물도 봐요. 큰 건물 세우려고 그러면은 깊이 파야 되기 때문에 굉장히 넓게 파. 넓게 파가지고 쑥 파고 난 다음에 옆에를 다져가지고 채워넣는 거지. 그러니까 인생은 깊이는 목표일 뿐입니다. 우리 목표는 깊이예요. 그죠? 크리스찬으로서 깊이 있는 크리스찬이 돼야 돼요. 그래서 넓게 가야 돼요. 넓어야 깊어져요. 좁으면은 얕아요, 무조건. 좁은 사람은 무조건 얕아요. 좁은 데서는 깊이 팔 수가 없다. 그래서 인자와 공의, 이건 되게 넓은 거거든요. 인자, 나를 넘어서는 게 사랑 아니에요.
공의, 나를 넘어서는 예수님의 십자가 아니에요. 그래서 여러분 무조건입니다. 그 인자와 공의를 추구하면 넓어집니다. 그래서 궁극적으로 깊어집니다. 그거 신부라는 것입니다. 그래서 언제나 승리하라는 거죠. 제일 깊은 게 뭐죠? 끝을 바라보는 거 아니에요. 영적이라는 게 끝을, 스피리추얼이라는 게 끝을 바라보는 거라 그랬죠. 끝. 여기 21절 한번 읽어볼까요? 21절 시작. 악인은 피차 손을 잡을지라도 벌을 면하지 못할 것이나 의인의 자손은 구원을 얻으리라. 의의 길은 외롭죠. 악인은 막 손을 잡는데 악의 연대 그런 거 있죠. 무슨 연대 그러면은 내가 볼 때 90%는 나쁜 짓 하는 애들이 연대를 해. 왜냐하면 자기가 오르면 뭘 연대를 할 게 뭐 있어. 그냥 쭉 가면 되지. 그러니까 진리가 아니니까 연대를 하는 거지. 그런데 예수님의 십자가의 길은 좁은 길이죠. 그래서 찾는 이가 적다 그랬어요. 그래서 외로울 것 같이 보이는데 최종적인 승리, 구원을 얻는다 그랬잖아요. 승리하신다. 자, 한번 물어볼게요. 오솔길이 좋아요? 8차선 도로가 좋아요? 말할 수 없죠. 길만 바라보고 좋은 길, 나쁜 길이 어디 있어. 끝이 내가 원하는 목표면은 좋은 거죠. 8차선인데 절벽이다. 그러면 죽는 길이고, 오솔길인데 천국이다. 그러면 좋은 길이고. 그러니까 길을 보지 말고 뭘 봐요? 끝을 봐라. 그렇게 길을 안 보고 끝을 보는 사람을 뭐라 그러죠? 스피리추얼, 영적인 사람이다. 이렇게 얘기한다고. 그러니까 우리는 길 갖고 얘기하는, 왜 나는 험한 길을 가죠? 저는 예수 닮는데 왜 이렇게 평탄한 길을 가죠? 바보야, 길을 왜 따지냐? 끝을 봐야지. 평탄한 길의 끝이 벼랑이면, 지옥이면 그건 나쁜 길이고, 험난한 길이지만 끝이 천국이라 그러면 그거는 생명의 길 아니냐? 그 얘기를 하고 있는 거죠. 그래서 뭐 연대해가지고 벅적벅적한 거 너무 부러워하지 말고요. 의인의 길은 외로운 길이지만 자손은 구원을 얻는다. 뭐 이 정도 하겠습니다. 마지막 세 번째, 뭘 심어야 되느냐? 구제 심으라니까, 구제. 여기 구제를 되게 강조하는 것 같은데요. 24, 25절 읽겠습니다. 시작. 흩어 구제하여도 더욱 부하게 되는 일이 있나니 과도히 아껴도 가난하게 될 뿐이니라. 구제를 좋아하는 자는 풍족하여질 것이요 남을 윤택하게 하는 자는 자기도 윤택하여 지리라. 구제는 아름다운 거다. 그리고 하나님이 부채 의식을 갖는 것, 채무감을 갖는 것이 우리가 구제할 때, 잠언 19장 17절 보니까 가난한 자를 불쌍히 여기는 것은 여호와께 구워드리는 것이니. 그러니까 우리가 가난한 자를 자꾸만 구제하고 이렇게 도우면은 하나님이 내가 빚졌어 그런다고요. 그러니까 하나님이 갚을 때 엄청 갚겠죠. 그런 거죠. 후손들에게 물질을 물려주는 거 아닙니다. 구제하면 돼요. 그냥 구제. 난 자손들에게 뭐 많이 주려고 맨날 구제 나눠주고. 그래서 이렇게 하다 또 누가 도둑 댕기는 거야. 내 가방에는 항상 그래서 현찰이 좀 들어있어. 누구 만나면 주려고. 선교사님 만나면 뭐 드릴 거 그렇게 봉투로 있고. 우리 그 드럼 아니야 기타 치는 우리 집사님도 어디 갈 때마다 맨날 그 봉투 돈은 내가 준비하고 이분 봉투만 준비해. 봉투 그럼 갖다 주면 넣어가지고 뭐 그렇게 할 때 되게 많았는데 항상 그렇게 해요. 이유가 뭐냐? 나는 자손들에게 직접 돈 줄 마음 없어요. 구제를 해주고 그게 유산이죠, 유산. 그들에게 넘쳐나는 거죠. 돈 줘보세요. 그 애들 다 망하지. 그 뭐 한두 번 만나? 그 뭐 필요할 때 어떡하냐? 그러면 어제도 얘기했잖아요. 물질에 대해서 각성이 일어난다고. 모든 것은 하나님의 것. 두 번째, 내 손에 있는 것보다 하나님 손에 있는 게 훨씬 낫다. 주가 주되심을. 셋째, 그럼 내가 필요할 땐 하나님이 또 채워주실 걸 믿는 거예요. 그럼 자손들도 마찬가지죠. 나에게 빈손으로 왔는데 하나님이 다 채워주셨잖아요. 내겐 은혜 주셨죠. 근데 뭘 믿는 거죠? 자손들은 안 채워줄 거야. 그러므로 내가 채워줄 거야. 그게 더 나까지 뭐야? 내가 하나님 자리에 올라간 거 아니에요. 자손을 내가 채워준다고? 아니 부모가 집 안 사주면 집도 못 사고 그럴 거라고? 그 믿음대로 될지어다. 그 믿음대로. 하나님 내가 주는 거 뭐 얼마나 주겠어? 하나님께서 그를 채워준다 그러면 더 채워줄 수 있는 거죠. 이런 걸 뭐라 그러죠? 지혜라 그래, 지혜. 지혜가 없으면 꼭 바보짓만 해. 그래서 우리 당대 할 일은 뭐냐 하면 자손에게 돈 물려주는 게 아니라 구제하는 거예요. 구제하는 거는 후손들에게 가장 풍성하게 남겨주는 겁니다. 하나님께서 그거 빚진 마음 가지고 내가 다 갚아줄게. 그런 거죠. 그래서 여러분들 미국 가면은 그 주이시들, 그 유태인들 그 도네이션 엄청 하는 거 아시죠? 이 말씀대로 하기 때문에 그래요. 그냥 물려주고. 뭘
뭘 물리죠? 구제를 물려주는 거예요. 도와주고. 그 다음 때도 살고 그러잖아요. 근데 우리 한국 이민자들은 가면 애들한테 집 물려주려고 그러다가 결국은 다 거지 돼버려. 그렇게도 몰라요, 그렇게. 과도히 아껴도 가난하게 된다 그러죠. 과도히 아끼는 거, 탈무드에 보면 5가지가 나와. 이건 말도 안 되는 건데 웃겨가지고 한번 읽어드릴게요. 첫째, 빚 안 갚는 거. 그거 아끼는 거 아니에요. 돈 떼먹는 거지. 두 번째, 필요한 경비 안 쓰는 거. 보험 안 드는 거. 자동차 운전하는데 보험비가 비싸. 그러다가 사고 나가지고 뭐 몇 배 부르고. 마땅히 할 의무를 저버리는 거. 우리가 해야 될 것 있잖아요. 그거 안 하는 거. 이웃의 도움이 필요할 때 외면하는 거. 선한 사마리아 사람 같이. 그게 아끼는 거예요? 도와야지. 얼마큼은 갖고 있어야 돼요. 왜요? 어려움 당한 사람이 있을 때 도울 걸 갖고 있어야지. 도울 거. 먹을 양식과 심을 거. 심을 게 뭐예요? 구제하는 거죠. 구제하는 거. 다섯째, 하나님께서 도둑질하는 거예요. 11조겠지. 이런 거 과도히 아끼는 거예요. 과도히 아껴도 믿으십시오. 가난해질 것이다. 아끼면 가난해져요. 아끼면 가난해져. 이 과도히 아끼는 거죠. 그런 얘기입니다. 또 한 가지만 더 할까요? 여기 26절 읽겠습니다. 시작. 곡식을 내놓지 아니하는 자는 백성에게 저주를 받을 것이나 파는 자는 그의 머리에 복이 임하리라. 이게 과도히 아끼는 것 중에 하나인데 이걸 뭐라 하죠? 매점매석. 그러니까 독점하는 거죠. 그러면 안 되겠죠. 흩어 구제하고 하는 것들이 필요하죠. 저는 우리 교회도 참 감사했던 게 그거예요. 지난 코로나 기간 동안에 우리 1년에 뭐 4차례 정도씩 우리 연계 교회들하고 돕는 교회들 막 구제 많이 했어요. 언급 많이 했다고. 정말 진짜 많이 했어요. 계속해서. 이거 뭐죠? 하나님께서 우리 교회는 또 축복을 해주셔가지고 뭐 있었어. 재정들이 충분히. 그럼 뭐 놔뒀다 뭐 할 거예요? 어려움 당할 때 빨리빨리 긴급 수혈해주고. 그런 거죠. 어려울 때 우리가 꽁치고 있으면 우리만 유리해져. 그런 거 아니죠. 흘려보내야 되는 거죠. 한번 보죠. 농단이라는 건 농단. 우리 국정농단 할 때 쓰죠. 이거 용용자에다가 흑토자 있잖아요. 이게 밑에는 밭두둑 롱이라 그러는데 원래는 언덕이라는 뜻이에요. 언덕롱. 끈을 딴. 이게 맹자에 나오는 얘기인데 높은 곳에 사는 거. 우리 한국에만 산동네가 가난한 사람들이고 미국 가보세요. 이렇게 산동네가 부자들이 살아요. 그러니까 유대인들 그랬다가 돼. 산동네가 부자야. 그러니까 부자 놈이 꼭대기 올라가서 중국도 마찬가지예요. 쭉 보니까 가게가 있는데 어디 사람이 많이 모이는 가게가 있어. 보이죠? 높은 곳에 있으니까 다 보이잖아. 그럼 빨리 가가지고 그 집을 사버려. 그러고 난 다음에 그 집에서 파는 물건을 매점매석을 해가지고 이익을 많이 남기는 거예요. 그러니까 국정농단, 그럼 뭐죠? 어떤 권력을 가지고 있는 사람 옆에서 모든 정보를 다 갖고 있어. 그 유리함을 가지고 자기 유리하게 이득을 사적으로 취하는 거. 그걸 농단이라 그런다고. 여러분, 악한 자들은 농단해요. 좋은 위치에서 자기 이익을 취해. 근데 우리 크리스천들도 우리도 하늘을 추구하는 인생들 아니에요. 우리도 다 보이잖아. 안 보입니까? 상대의 약점도 알고 다 알아. 그걸 협박하고 누구 죽이고 하는데 쓰는 게 아니라 저 사람은 저런 어려움이 있구나. 저런 약함이 있구나. 내가 어떻게 하면 도울까? 그래서 우리는 농단하지 않고 우리는 뭐래요? 덕을 세운다고. 그게 크리스찬입니다. 그래서 하나님께서 여러분들에게 눈을 열어주셔서 많이 보여주시고 알게 하시고 그럴 거예요. 그러면 아는 걸 가지고 내 약점 잡았어가 아니라 내가 어떻게 하면 도울 수 있을까? 어떻게 하면 흘려버릴 수 있을까? 그게 힘든 겁니다. 잘 신고 승리하는 하나님의 정되기를 축원합니다. 자리에서 일어나겠습니다. 우리 절대 포기하지 마 찬양합시다. 절대 포기하지 마. 말레이시아 찬양입니다. 절대 포기하지 마.